Okay. 20. ரெண்டு மீன் மட்டும் போய். ஒரு தனியா பிடிங்க. ரெண்டா போடலாமா, சேர்த்தா போடலாமாக்கா? அப்படி ரவுண்டா போடுவா. உங்களுக்கு எப்படி வேணும் சொல்லுங்க. கம்மியா அப்படி போடா பார்க்கலாம். படா. இப்பதான் நல்லா இருக்கும். இந்த வயிறு குழம்பு வரும். நல்லா இருக்கும். என்ன மாஸ்டர் மீன் எதாவது இருக்கா? மீன் எதாவது கொடுத்தா மாதிரி இன்ஃபர்மேஷன் இருந்துச்சு. மீன் எதாவது கொடுத்தா மாதிரி தெரியுது. மீன் ஒரு அங்கே வந்து இன்ஃபர்மேஷன் கருப்பு மீன் போடுறாங்க. அன்னைக்கு எப்போ ராத்திரி மணிக்கு தான் டெலிவரி மீன் தான். ஓகே பரவாயில்ல, அது இந்த மாதிரி. டேய் போடா. அந்த தப்பா நினைப்பான். வந்ததானே சொல்லிருந்தேன். பார்க்கதான் உங்களுக்கு தெரியும். அதுதான் நான் சொன்னேன் உங்ககிட்ட. நம்ம ஒன்று பண்ணலாம். என்ன சொல்றேன் சொல்லுங்க. ஓகே ஆமாம். நடப்பாக தான் போகிறாங்க. ஓகே வாங்க, கொஞ்சம் நினைப்பா வெளியே போடுங்க. கொடுங்க, 150 ரூபா கொடுங்க. ரெண்டு மீன் எடுப்பா. என்ன ஃப்ரை போட்டுருவா? போதும், நைஸா போட்டுக்கலாம். போதுமா? நிப்பாட்டிங்களா? போதுமா? வாங்க. 5 to 10 11. Okay. எப்படி கொடுங்க போட்டு. இது ஐயா பண்ணாரு. நத்த நத்த பாத்திரம் பாதி எட்டு பாதி செட்டிங். சும்மாவே கேட்குறாங்க நம்ம. யாரு சிட்டிக்கா? அது வந்து குடுக்கணுன்றதுக்காக இது அவ்வளோ நேரம். இல்லைன்னா ஏன் எடுக்க மாட்டேன், முதல்ல கழிக்க மாட்டேன் நான். நேற்று ஃபோன் பண்ணிட்டாரு, ஊருக்கு போகணும். எனக்கு ஊருக்குன்னா இங்கே போகணும். ஸ்வீட்டானா? தம்பி, நீங்கள் சனக்காசு எவ்வளோ தரணுமா? ஒரு நாள் பீச் அண்ணா நேற்று இல்லாமல் இல்லை, நேற்று தான் வேலை பண்ணிட்டு இருக்கான்.